హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఒక 2 నిమిషాలు కీర్తన చేద్దాము. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి అందరూ. హరే కృష్ణ. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. हरे कृष्ण. रिपीट here. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमा ओं మాతాజీలు ప్రభుజీలు అందరూ పలకండి హరే కృష్ణ. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्णा
कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे हरे कृष्णा कृष्ण कृष्ण हरे कृष्णा हरे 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 राम राम हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे कृष्णा कृष्ण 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 हरे कृष्ण हरे हरे राम राम हरे राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे जय राधा गोविंद राधा गोविंद श्री राधे जय राधा गोविंद राधा गोविंद राधा राधा गोविंद गोविंद श्री श्री राधे राधे जय गौरनिताय जय गौरनिताय जय गौरनिताय जय गौरनिताय जय प्रभुपाद जय प्रभुपाद जय जय प्रभुपाद जय जय प्रभुपाद
జయ జయ గురుదేవ్ గురుదేవ్ జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ జయ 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 గురుదేవ్ గురుదేవ్ జయ జయ గురుదేవ్. జయ జయ గురుదేవ్. ప్లీజ్ అండి కొంచెం నితాయ్ స్పష్టంగా గౌర చెప్పండి. హరి బోల్ హరి బోల్ హరి బోల్ హరి నితాయ్ గౌర ఓం హరి హరి ఓం. బోల్ జయ జయ హరి నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్. గౌర ప్రేమానందే హరి హరి ప్లీజ్ బోల్. అండి హరి కొంచెం బోల్. స్పష్టంగా చెప్పండి. హరే కృష్ణ. సో అన్మిట్ లో లేదు, మీట్ లోనే మనం ఏం మాట్లాడి వినిపించేస్తాం. హరే కృష్ణ. సో ఈరోజు మనము లెవెల్ 3 భక్తి శాస్త్రంలో ప్రీ భక్తి శాస్త్రి కోర్సులలో ఉన్నటువంటి దాంట్లో మనము లెవెల్ 3 కొంచెం గట్టిగా చెప్పగలరా? హరే కృష్ణ. మాతాజీ వినిపించట్లేదా? హరే కృష్ణ. వైఎస్ No. లక్ష్మీ మాతాజీ. వినిపిస్తుంది ప్రభుజీ. మాతాజీలు మ్యూట్లో ఉండండి. వినిపించకుంటే మీరు లీవ్ అయ్యి మళ్ళీ జాయిన్ అవ్వండి. మీరు అన్మ్యూట్లో మాట్లాడుతున్నారు, మ్యూట్లో లేరు. డిస్టర్బెన్స్ ఉంది. ప్రేయర్ జరిగినప్పుడు కూడా క్రమశిక్షణతో ఉండండి. క్లాస్ ఈరోజే స్టార్ట్ అవుతుంది. శ్రద్ధగా వినండి. హరే కృష్ణ. హరే కృష్ణ. సో ఈ లెవెల్ 3లో మనకి డిజైన్ చేయబడినటువంటి కోర్సు ముఖ్యంగా ఉపదేశ అమృతము, ఈశోపనిషత్, అలాగే భక్తి రసామృత సింధు అనేటువంటి 3 గ్రంథాలకు సంబంధించినటువంటి అంశాలను మనము ఈ లెవెల్ 3లో చూసేటువంటిది. ఆల్రెడీ లెవెల్ 1 18 రోజుల భగవద్గీత, లెవెల్ 2లో కొంచెం డీటెయిల్డ్గా భగవద్గీతను చూసాము. సో ఇప్పుడు మరి ఈ కృష్ణ చైతన్య ఉద్యమంలో భక్తిని ఎలా కొనసాగించాలి అనేటువంటి అంశాలను తెలియచేసేటువంటి మనకి పూర్వ ఆచార్యులు ఇచ్చినటువంటి గ్రంథాలను గురించి మనము ఈ లెవెల్ 3లో తెలుసుకుంటాము. అందులో ముఖ్యంగా ఉపదేశ అమృతము అనేటువంటి గ్రంథము, తర్వాత ఈశోపనిషత్తు మరియు భక్తి రసామృత సింధువు అనేటువంటి 3 గ్రంథాలకు సంబంధించినవి. ఉపదేశ అమృతంలో 11 శ్లోకాలు ఉంటాయి. ఆ 11 శ్లోకాలను గురించి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఉపదేశ అమృతాన్ని, అలాగే ఈశోపనిషత్తులో మనకి 18 మంత్రాలు ఉంటవి. ఆ 18 మంత్రాలకు కూడా భావము, భాష్యము శ్రీల ప్రభుపాదుల వారి ద్వారా మనము చూసేటువంటిది. అలాగే భక్తి రసామృత సింధువు అనేటువంటి గ్రంథంలో 4 విభాగాలు ఉంటాయి. అందులో పూర్వ విభాగమైనటువంటి ఒక విభాగానికి సంబంధించినటువంటి అంశాలను మనము ఈ లెవెల్ 3 కోర్సులో చూసేటువంటివి. ఇవి ముఖ్యంగా మనము ఈ లెవెల్ 3లో చూసేటువంటి అంశాలు. సో ముఖ్యంగా ఉపదేశ అమృతము అనేటువంటి గ్రంథము రూప గోస్వాములు వారి చేత ఇవ్వబడినటువంటిది. అలాగే ఈశోపనిషత్తు, అలాగే భక్తి రసామృత సింధు అనేటువంటి 3 గ్రంథాలకు సంబంధించినటువంటి అంశము. సో ఇందులో ఉపదేశ అమృతము అనేటువంటి గ్రంథాన్ని పూర్తిగా అందులో ఉన్న 11 శ్లోకాలను, అలాగే ఈశోపనిషత్తులో ఉండేటువంటి 18 మంత్రాలను చూస్తాము. అలాగే భక్తి రసామృత సింధువులో 4 భాగాలలో మొదటి భాగాన్ని మాత్రము మనం ఇక్కడ చూస్తాం. ఇది మనకి ఉన్నటువంటిది. సో అలాగే ఈ కోర్సులకు సంబంధించినటువంటి ఇంతవరకు ప్రతి రోజు క్లాస్కు సంబంధించి ప్రతి అంశానికి క్విజ్ ఉంటుంది. క్విజ్ ఏ రోజు ఆ రోజు విని, అలాగే ఈ కోర్సుకు సంబంధించినటువంటి బుక్స్ని మనకు ఇస్కాన్ మంగళూరు నుంచి ఆన్లైన్లోనైనా ఆర్డర్ చేసుకోవచ్చు తీసుకొని.
సో ఎక్కడ ఇస్కాన్ సెంటర్కి వెళ్ళినా దొరుకుతాయి ఇవి. ఆ పుస్తకాలు 3 కూడా తీసుకొని వాటిని చదివి కృష్ణ చైతన్యాన్ని ఎలా మనము ఎందుకు కృష్ణ చైతన్యం చేయాలి, మరి ఎలా కృష్ణ చైతన్య ఉద్యమంలో మనము మరి పాల్గొనాలి అనేటువంటి అంశాలను మనకి ఇవి తెలియచేసేటువంటివి ఈ గ్రంథాలు. సో ముఖ్యంగా ఉపదేశ అమృతాన్ని గురించి మనకి తెలియచేసేటువంటి సందర్భంలో ఆయన మనకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, కృష్ణ చైతన్య ఉద్యమము శ్రీల రూప గోస్వాములు వారి యొక్క నిర్దేశంలో కొనసాగినది. ముఖ్యంగా గౌడీయ వైష్ణవులు ఎంతో మంది ఆ చైతన్య మహాప్రభు వారి యొక్క అనుచరులే. అందులో ఆ బృందావనంలోని 6 గోస్వాములైనటువంటి వారు రూప గోస్వామి, సనాతన గోస్వామి, రఘునాథ గోస్వామి, రఘుభట్ట గోస్వామి, జీవ గోస్వామి అనేటువంటి ఈ 6 కూడా మనకి గోస్వాములుగా వీళ్ళు శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క ప్రత్యక్ష శిష్యులు. వారి గురించి మనకి నరోత్తమదాస ఠాకూర్లు వారు చెప్తూ ఉంటుంటారు, రూప రఘునాథ పదే హోయి బే ఆకుతి కబే హమ భుజభ సే జుగల పీరితి. సో ఆయన కీర్తిస్తూ, నేను గోస్వాముల చేత అందించబడినటువంటి సాహిత్యాన్ని ఉత్సాహంగా అవగాహన చేసుకునేందుకు ప్రయత్నించినప్పుడు, ఎందుకంటే మనకి ముఖ్యంగా ఈ కృష్ణ చైతన్య ఉద్యమంలో పురోభివృద్ధి చెందే విధంగా మరి భక్తియుత సేవలో మనము పాల్గొనేటువంటి కృష్ణ చైతన్యాన్ని సాధన చేయడానికి మనకు మరి సాహిత్యాన్ని అందించినటువంటి వారిలో రూప గోస్వామి, సనాతన గోస్వామి, రఘునాథ గోస్వామి, జీవ గోస్వామి, వీళ్ళు మనకి అనేకమైనటువంటి ఇచ్చారు. సో అలా ఆ గోస్వాములు అందించినటువంటి ఆధ్యాత్మికమైనటువంటి సాహిత్యాన్ని ఎప్పుడైతే ఆయన ఉత్సాహంగా చదవడానికి ప్రయత్నం చేస్తాడో అప్పుడు శ్రీ శ్రీ రాధాకృష్ణుల యొక్క దివ్య ప్రేమ లీలలను నేను అవగాహన చేసుకోగలుగుతాను అని చెప్తారు. ఎందుకంటే చైతన్య మహాప్రభువు మరి ఈ సమాజానికి కృష్ణ చైతన్యము అనేటువంటి శాస్త్రాన్ని, కృష్ణ చైతన్య ఉద్యమమును మనకి ప్రసాదించడానికి అవతరించినటువంటి వారు. భక్తిని ఎంతో సరళంగా ఈ కలియుగంలో, ఈ కలహాల కపట యుగంలో భక్తిని సరళంగా చేసేటువంటి మనకి ఆ కృష్ణ చైతన్య శాస్త్రం అనేటువంటి వరాన్ని అందించినటువంటి వారు. అటువంటి చైతన్య మహాప్రభువుల వారి యొక్క శిష్యులైనటువంటి ఈ గోస్వాములు, అందులో చైతన్య మహాప్రభువు వారి యొక్క మనోభీష్టాన్ని మరి అవగాహన చేసుకోవడానికి, వారి యొక్క అడుగుజాడలను మరి అనుసరించుటకు మనము ఆ రూప గోస్వామి, సనాతన గోస్వామి, భట్ట రఘునాథ, జీవ, గోపాల భట్ట, రఘునాథ దాస్ అనేటువంటి 6 గోస్వాముల యొక్క అడుగుల జాడలలో మనం శ్రద్ధగా నడవాలి అని చెప్తారు. మరి ఎందుకు మనము ఈ కృష్ణ చైతన్యాన్ని పెంపొందించుకోవాలి, మరి కృష్ణ చైతన్యాన్ని ఎలా సాధన చెయ్యాలి అనేటువంటిది మనకి ఈ వీరి యొక్క సాహిత్యం ద్వారా మనము తెలుసుకొనవచ్చు. ఇక్కడ ఈ కృష్ణ చైతన్యము అనేది మనకి భక్తి మార్గ హృదయంగా చెప్తూ ఉంటుంటారు. అంటే మన యొక్క ఈ మరి ఎందుకు ఈ చైతన్యాన్ని, కృష్ణ చైతన్యాన్ని ఎందుకు సాధన చేయాలంటే, ఇది కృష్ణ చైతన్యము అనేది భక్తి మార్గం యొక్క హృదయము అని చెప్పబడేటువంటి, మరి ఎందుకు ఇదంటే మనం యొక్క అసలు స్వరూపాన్ని గుర్తించడానికి కృష్ణ చైతన్యాన్ని సాధన చెయ్యాలి అని చెప్తూ ఉంటుంటారు.
మరి ఏంటి, మనమేంటి, మన అసలు స్వరూపం ఏంటి, ఇలాగే మనం బాగానే ఉన్నాం కదా అనేటువంటి భావనల్లో మనం ఉండిపోతాం. సో ఎందుకంటే మనకి భగవద్గీతలో అర్జునుడికి కృష్ణ భగవానులు వారు బోధిస్తారు. ఎందుకంటే అర్జునుడు తన యొక్క నిజస్థితిని మర్చిపోయి, భగవద్గీతలో చూస్తాం 2వ అధ్యాయంలో చెప్తాడు ఆయన. మొదటి అధ్యాయం అంతా కూడా వీళ్ళందరినీ చంపుకొని నేనేం చేయాలి అంటూ ఇదైనటువంటి స్థితిలో, ఇక 2వ అధ్యాయంలో చెప్తాడు ఆయన, మమకారము అనేటువంటి దోషం కారణంగా నా కర్తవ్య విషయంలో మోహం చెంది నా యొక్క వాస్తవికమైనటువంటి స్థితిని నేను మర్చిపోయాను. కనుక నాకు ఏది సరైన మార్గమో బోధించమంటే భగవద్గీత యొక్క బోధనలను మనము లెవెల్ 1 లెవెల్ 2 క్లాసులలో విన్నటువంటిది చూసాం. ఎందుకంటే మన యొక్క స్థితిని, నిజ స్థితిని తెలుసుకోవడానికి మరి ఏంటి మన యొక్క నిజ స్వరూపం, మన యొక్క అసలు స్వరూపం ఏంటి అంటే ముఖ్యంగా మనకి భగవద్గీత 2వ అధ్యాయంలో చెప్పినటువంటి అర్జునుడు భావించినట్లుగా ఈ తాత్కాలికమైనటువంటి భౌతిక దేహం కాదు, మనము నిత్యమైనటువంటి శాశ్వతమైనటువంటి ఆత్మలము అని చెప్తారు. ఈ ఆత్మతత్వ భావన తెలిసిన తదుపరి ఇక ఈ భౌతికమైనటువంటి అంశాల ఎడ భయం కానీ, ఈ విషయాలు, జనన మరణ విషయాల గురించి కానీ ఆందోళన ఉండదు. సో కాబట్టి మరి ఈ కృష్ణ చైతన్యం మనకి దేనికి ఉపయోగపడుతుంది? మన యొక్క అసలు స్వభావాన్ని, మన యొక్క నిజ స్థితిని తెలుసుకోవడానికి మనము కృష్ణ చైతన్యంలో మరి కృష్ణ చైతన్యాన్ని సాధన చేయాలి అని చెప్తూ ఉంటుంటారు. మరి మనకి శాస్త్రాలు మన యొక్క అసలు స్వరూపం ఏమిటి అంటే, భగవద్గీతలో భగవంతుడు చెప్పినట్లుగా మనము శాశ్వతమైనటువంటి ఆత్మలము, దివ్యమైనటువంటి, శాశ్వతమైనటువంటి, సనాతనమైనటువంటి ఆ భగవంతుని యొక్క అంశాలుగా, ఆత్మలుగా చెప్తుంటారు, నిత్యమైనటువంటి. సో అలాగే మనకి ఇంకా శాస్త్రాలలో చైతన్య చరితామృతంలో చెప్పబడుతుంది, జీవేర స్వరూపహయ కృష్ణేర నిత్యదాస అని మనకి చెప్పబడింది. అంటే మనము ఈ శరీరము కాదు, మనసు కాదు, మనము శ్రీకృష్ణ భగవానుడి, దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క నిత్య సేవకులం. జీవేర స్వరూపహయ కృష్ణేర నిత్యదాస. సో మరి మనము ఏంటి, ఈ తాత్కాలికమైనటువంటి దేహము, మనసు వంటివి కాదు. ఏంటి అంటే మనము ఆ భగవంతుని యొక్క నిత్య సేవకులం. అంటే అదే మన యొక్క నిజస్థితి. మన నిజస్థితిని గుర్తించడం అంటే మనము ఆ భగవంతుని యొక్క సేవకులము అనేటువంటి స్థితిని గుర్తించుకోగలగడమే మన యొక్క నిజమైనటువంటి స్థితి అని చెప్తూ ఉంటారు. నిజమైన స్థితి మనకి అన్ని శాస్త్రాల్లో, అలాగే భగవద్గీతలో కూడా చెప్పబడ్డట్టు కదా. ఆ భగవంతుడు చివరికి భగవద్గీత అంతా చెప్పి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్తారు కదా. సో మరి దానికి ముందు ఆయన చెప్తారు, మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు. మనం చూసాం కదా లెవెల్ 1 లెవెల్ 2లో భగవద్గీతలో. మన మనసుని ఆ కృష్ణుడిలో స్థిరపడితే మన జీవితం యొక్క దిశను మార్చుకోవచ్చు. సో అందుకే ఆయన అంటారు, నాకు భక్తుడు కము, నాకు నమస్కరించుము అంటూ చెప్పబడినటువంటి. సో కాబట్టి మరి మనము ఈ శరీరం కానీ, మనసు కానీ కాదు, మనము నిత్యమైనటువంటి ఆ కృష్ణ భగవానుల యొక్క సేవకులమైనటువంటి, దివ్యమైనటువంటి, శాశ్వతమైనటువంటి ఆ ఆత్మస్వరూపులం. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులోకి వస్తూ ఉన్నామో, మాయ వల్ల, మాయ లేదా భ్రమ. ఏంటి మాయ అంటే? నిజము కానటువంటిది, వాస్తవము కానటువంటిది మాయగా చెప్తాం కదా. మరి ఆ మాయలో పడిపోయి నేనే కర్తను, నేనే భోగిని, నేనే దీన్ని భోగించాలి, ఇది నాకు చెందినది, దీన్ని నేను అనుభవించాలి అనేటువంటి ఒక భ్రమలో పడిపోయి
ఇక ఆ భ్రమ కారణంగా మనకేం కలుగుతుంది? ఆశ కలుగుతుంది. అదే కామము అని చెప్తాం, కోరికలు. అవి నెరవేరకపోతే క్రోధం వస్తుంది. క్రోధం వల్ల మనిషి పతనం చెందేటువంటి అవకాశం. సో కనుకనే మరి ఈ భ్రమ వల్ల, ఆ మాయ వల్ల, నేనే కర్తను, నేనే భోగిని అనేటువంటి భ్రమలో పడి మనము ఈ సుఖదుఖాలు అనేటువంటి వీటిలో ద్వంద్వాలు, సుఖదుఖాలు, లాభ నష్టాలు, మానవమానాలు అనేటువంటి ఆ ద్వంద్వాలలో ఊగిపోతూ ఉన్నటువంటి స్థితి. మరి ఏంటి కృష్ణ చైతన్యం మనకి అంటే, ఈ భ్రమ, ఈ మాయ నుండి బయటకు రావడము. ఈ మాయ నుండి, భ్రమ, వాస్తవము కానటువంటి దీని నుండి బయటపడడం అంటే మన యొక్క నిజస్థితిని గుర్తించి నిజధామమైనటువంటి, నిజమైనటువంటి ప్రదేశానికి చేరుకోవడానికి మనకి కృష్ణ చైతన్యం. అంటే కృష్ణ చైతన్యం అంటే ఏంటి? ఈ భ్రమ నుండి బయటపడేటువంటి మార్గము మనకి కృష్ణ చైతన్యం. సో అందుకే ఈ భ్రమల నుండి, ఈ ద్వంద్వాల నుండి, ఈ జనన మరణ చక్రాల నుండి బయటపడడానికి మనకి పూర్వ ఆచార్యులు అనేకమైనటువంటి అంశాలను అనుభూతి చెంది వారు అందించారు. అలాగే అందరికీ ఈ చైతన్య మహాప్రభువుల వారు ఇచ్చినటువంటి కృష్ణ చైతన్య ఉద్యమం అందరికీ చేరాలి అని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు మనకి ఇస్కాన్ సంస్థను స్థాపించి తద్వారా ఒక ఆశ్రయం, ఒక ఇది మనకి కల్పించినటువంటి. మరి ఈ కృష్ణ చైతన్యంలో మనము పురోభివృద్ధి చెందడానికి మనకి ముఖ్యంగా నామజపం, నామ సంకీర్తన, హరినామ సంకీర్తనం కదా. సో మరి ఆ సంకీర్తనం, నామ సంకీర్తనం, ఎందుకంటే ఈ కలహాల కపట యుగంలో ఈ భవబంధనాల నుండి బయటపడడానికి మనకున్న ఏకైక మార్గము ఈ సుఖదుఖాల ఊగిసలాట నుండి, ఈ మాయా బంధనాల నుండి, ఈ జన్మ మరణ చక్రాల నుండి బయటపడేటువంటి మార్గం ఆ భగవంతుని యొక్క నామం. భగవంతుడు, భగవంతుని నామము అభిన్నాలు అని చెప్తుంటారు. సో కనుక మరి మనము అయితే ఈ కృష్ణ చైతన్యం హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామాన్ని స్మరించడం. అంటే కొంతమంది చేస్తూ ఉండొచ్చు, మామూలు కేవలము ఆ జపము ఒక ఆచారం లాగా చేస్తూ ఉంటారు. అది కాదు, మనము కృష్ణ చైతన్యంలో ఉండడము అంటే అలాగే వీటితో పాటుగా 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్తూ ఉంటాం. మనం 4 నియమాలను పాటిస్తూ ఇవి చేస్తూ ఉంటాం. అయితే ఏదో మొక్కుబడిగా, ఏదో బాహ్యంగా జపం హరే కృష్ణ కృష్ణ అనుకుంటూ చేసుకుంటూ అటు చేస్తూ ఇటు చేస్తూ చేసేటువంటిది కాదు. సో మనం ఈ కృష్ణ చైతన్యంలో నిమగ్నం అంటే నిజంగా చైతన్యంలో ఉండడం అంటే మన యొక్క ప్రతి ఆలోచన, ప్రతి మాట, ప్రతి పని కృష్ణ భావనలో చెయ్యాలి అని చెప్తారు. అంటే మనం ఏదైనా చేస్తుంటే ఏదన్నా కనిపించగానే బా ఇది నాకు నచ్చింది కాదు, ఇది కృష్ణుడికి నచ్చుతుందా, ఇది కృష్ణుడికి ఇష్టమవుతుందా, అలా కృష్ణ భావనలో మనం చేస్తే ఏది కూడా మనకి బంధనము కాదు అని చెప్తూ ఉంటారు. అందుకే భగవద్గీతలో చివరికి భగవద్గీత 18వ అధ్యాయంలో చెప్తారు, ఆ సర్వధర్మానికంటే ముందు చెప్తారు ఇస్లో మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు అని చెప్తారు. సో ఎందుకంటే ముఖ్యంగా ఆ భగవంతునికి ఆ విధంగా చేయడం వల్ల మనకు ఈ కలియుగంలో మన యొక్క మనసు అశాంతిగా, ఎందుకంటే ఈ కలహాల కపట యుగంలో, అశాశ్వతమైన దుఃఖాలయంలో మనము అశాంతి కలిగి ఉంటాము, భయము. ఎందుకంటే
వాస్ భయం ఎందుకు కలుగుతుంది మనకి అంటే భయం కానీ పోటీ ఒత్తిడి ఇవన్నీ కూడా, అలాగే వీటి వల్ల ఏమవుతుంది, తృప్తి లేనటువంటి జీవితం కలుగుతూ ఉంటుంది. సో మరి భయం ముఖ్యంగా ఒక విషయం గురించి మనం భయపడుతున్నామంటే మనము మనది కాని దానికోసం ఆలోచిస్తూ ఉన్నాము అని చెప్పుకోవచ్చు. ఆ భగవంతుణ్ణి ఆశ్రయించకపోవడం వల్ల మనకి కలిగేటువంటి భయం, అలాగే మనసులో అశాంతి, తృప్తి లేని జీవితం. మరి ఇది ఈ కలియుగంలో మనకి ఉండేటువంటి కలహాల కపట యుగంలో ఉండేటువంటి. ఎందుకంటే మరి మన యొక్క నిజస్థితిని మర్చిపోతున్నాం మాయా ఈ భౌతిక జగత్తులోనికి వచ్చినప్పుడు. నిజస్థితి ఏంది? సేవకుడు భావన. ఒక ఉదాహరణకి సింపుల్గా మనం చూస్తే, ఎక్కడైనా ఒక సేవకుడు అంటే ఒక పని చేసేటువంటి వాడు ఒక రూమ్లోకి వచ్చి శుభ్రం చేస్తున్నాడు, ఒక ఎండి రూమ్ క్లీన్ చేస్తున్నాడు అనుకోండి. చేస్తూ ఉన్నటువంటి సందర్భంలో ఆ రూమ్లోకి అతడు వెళ్ళినప్పుడు భయపడాల్సిన అవసరం. కానీ ఎందుకు వెళ్ళాలి? ఆ రూమ్లోకి వెళ్తున్నాడు అతడు, ఆ రూమ్ని శుభ్రం చేయడానికి, క్లీన్ చేయడానికి వెళ్తున్నాడు. ఆ క్లీన్ చేసి బయటకు వచ్చాడు అనుకోండి, అతనికి ఏం భయం ఉండదు. అంటే ఏంటి? సేవా భావనతో వెళ్ళాడు కనుక ఆ సేవను చేసి బయటకు వస్తాయి. అలాగే మనము మన యొక్క నిజస్థితి ఆ భగవంతుని యొక్క సేవ అంటే భక్తి. ఆ భక్తి భావనలో ఉన్నంత వరకు మనకి ఎటువంటి భయము ఏది ఉండదు. కానీ ఎప్పుడైతే ఈ మాయకు లోనై ఆ రూమ్లో పోగానే అనిపిస్తుంటుంది, అక్కడ మంచి చైర్ ఉంటుంది, సో ఏసీ చైర్ వేసి ఇవన్నీ ఉండగానే ఇవి చూడగానే ఆ చైర్లో నేను కూర్చొని ఎండి లాగా ఊహిస్తే ఎలా ఉంటుంది, నేను ఆ చైర్లో కూర్చొని అనిపించి ఏం చేస్తాము, ఆలోచన రాగానే పుడుతుంది, అయ్యా అక్కడికి వెళ్ళి కూర్చోవాలనిపిస్తుంది. సో వెళ్ళి కూర్చున్నాం అనుకోండి, ఆ భావన వచ్చినప్పుడు కూర్చొని ప్రయత్నం చేసాం అనుకోండి, ఇక భయం మొదలవుతుంది. ఎందుకు? రేపు నా ఉద్యోగం ఉంటుందో ఊడిపోద్దాం, పోటీ తత్వాల్లో ఇవన్నీ ఎందుకు? ఎందుకంటే అది ఎండికి సంబంధించినటువంటి సీటు. ఈ భౌతిక జగత్తులో ఆనందించాల్సినటువంటి భోక్త దేవదేవుడైనటువంటి కృష్ణుడు. కానీ మనమే భోక్తలము అనేటువంటి భావన మనలో రాగానే మనకి ఇక భయం. సో ఎప్పుడైతే సేవ చేయాల్సినటువంటి వాడు ఎండి సీట్లో కూర్చోవడానికి ప్రయత్నం చేసినప్పుడు అలా సీసీ కెమెరాలు ఇవన్నీ ఉంటాయి కదా, మరి భగవంతుడి సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడికి మనం ఏం చేస్తున్నామో, మన హృదయంలో ఏముందో అన్నీ తెలుస్తూ ఉంటాయి. అటువంటి ఆ భగవంతుడికి ఇక వెంటనే ఆ సేవకుడికి ఏమవుతుంది? భయం. సో మనకు కూడా అదే ఈ భయం ఇవన్నీ కూడా. సో మరి మనకి ఈ భయం నుండి బయటపడడానికి మనకున్నటువంటి శాస్త్రాలు చెప్తున్నాయి. ముఖ్యంగా ఈ కలియుగంలో సరళ మార్గం చైతన్య మహాప్రభువుల వారు, ఒక సాక్షాత్తు దేవదేవుడైనటువంటి శ్రీకృష్ణుడే మరి భక్తుల్లాగా వచ్చేసి ఈ కలియుగంలో మనకి నామ సంకీర్తన యజ్ఞం ఏంటంటే, మనకి ఈ శాస్త్రాలు చెప్తుంది ఏంటంటే, హరే నామ హరే నామ హరే నామైవ కేవలం అంటూ చెప్తుంది. అంటే కృష్ణ నామము తప్ప మరొక మార్గం లేదు. మన యొక్క ఈ బంధనాలన్నిటినీ మనం మన యొక్క ఈ మనసును శుద్ధి చేయడానికి, మన హృదయాన్ని మృదువుగా చేయడానికి, మన జీవితం యొక్క లక్ష్యాన్ని తెలుసుకోవడానికి మనకున్న ఏకైక మార్గం హరేర్నామైవ కేవలం, కలౌ నాస్తైవ అన్యదంటూ ఈ కలియుగంలో హరినామం తప్ప మరొక మార్గమే లేదు అని చెప్తారు. మరి ఎందుకంటే భాగవతంలో మనకు చెప్పబడుతుంది, సవై పుంసాం పరో ధర్మో యతో భక్తి రథోక్షజే, అంటే భక్తి కలిగించేటువంటి ధర్మమే నిజమైనటువంటి ధర్మము అని చెప్తూ ఉంటుంటారు. సో మరి కృష్ణ చైతన్యంలో నిమగ్నం అవ్వడం ద్వారా మనలో ఉండే అశాంతి పోయి శాంతి లభిస్తుంది. మనలో ఈ తాత్కాలికమైనటువంటి సుఖానికి బదులుగా శాశ్వతమైనటువంటి ఆనందం,
అంటే ఇంద్రియ భోగాలకు అతీతమైనటువంటి ఆత్మానందం లభిస్తుంది. ఎప్పుడైతే మనం భగవంతుణ్ణి ఆశ్రయిస్తామో, ఆయన సేవకుడుగా ఆయన రక్షణలో ఉన్నామనుకోండి, మరి ఒక సేవకుడి యొక్క రక్షణ బాధ్యత అంతా కూడా యజమాని చూసుకుంటాడు. సో మరి యజమాని ఉన్నాడు, మనకి చిన్నపిల్లలుగా ఉన్నప్పుడు తల్లిదండ్రుల రక్షణలో ఉన్నారనుకోండి, వాళ్ళకి భయం ఉండదు. తల్లిదండ్రులు లేరనుకోండి, భయం వస్తుంది. సో మరి మనకు తల్లిదండ్రులైనటువంటి ఆ రాధాకృష్ణుల యొక్క పాదార విందాలను ఆశ్రయించినప్పుడు, కృష్ణుడే మనకు రక్షకుడు అనేటువంటి భావనలో నమ్మకం ఉన్నప్పుడు మనలో ఎటువంటి భయం ఉండదు. సో ఎందుకంటే మరి ఈ ఆధ్యాత్మికమైనటువంటి కృష్ణ చైతన్యము మరణాంతరం కూడా ఉపయోగపడేది. భౌతికమైనటువంటిది మరణం తర్వాత మనతో ఏది రాదు, కానీ భక్తి మాత్రమే మనతో వచ్చేటువంటిది. కనుక ఈ కృష్ణ చైతన్యము ఎప్పుడు కూడా నష్టాన్ని కలిగించినటువంటిది. సో కాబట్టి ఆ విధంగా మనం కృష్ణ చైతన్య ఉద్యమంలో ముందుకు వెళ్ళడానికి మనకి దోహదపడేటువంటి ఆధ్యాత్మికమైనటువంటి సాహిత్యాన్ని, ఆధ్యాత్మికమైనటువంటి అంశాలను, పూర్వ ఆచార్యులైనటువంటి గోస్వాములు ఇచ్చినటువంటి అంశాలను మనము ఈ లెవెల్ 3లో నేర్చుకోవడానికి ప్రయత్నం చేస్తాం. సో కాబట్టి కృష్ణుడు మన హృదయాల్లో చోటు చేసుకుని ఉండే విధంగా మనం ఎప్పుడూ కూడా కృష్ణ చైతన్యాన్ని సాధనం చేయాలి అని చెప్తుంటారు. సో కృష్ణ చైతన్య సాధన ఎంతో కఠినమైనటువంటిది ఏం కాదు. మనసులో ఒక సంకల్పం పెట్టుకొని ఆ భగవంతుణ్ణి, ఎందుకంటే మనకి భగవద్గీతలో కూడా 2వ అధ్యాయంలో చెప్తారు, నేహాభి క్రమనాశోస్తి అని చెప్పి శ్లోకం ఉంటుంది కదా. అక్కడ చెప్తారు, ఈ మార్గంలో మొదలుపెట్టి ఏ కొంచెము పురోభివృద్ధి చెందినా అది ఘోరమైనటువంటి భయాల నుండి మానవుడిని రక్షిస్తుంది అని చెప్తారు. అది కృష్ణ చైతన్యము, భక్తి భావన. సో ఆ విధంగా భక్తిలో నెలకొన్నటువంటి వాళ్ళు మనము సో ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది ఈ జనన మరణ చక్రాల నుండి బయటపడవచ్చు అని చెప్తున్నారు. హరే కృష్ణ. సో వాస్తవమైనటువంటి కోర్సు ఇవన్నీ కూడా నెక్స్ట్ క్లాస్ నుంచి మనం చూద్దాము. సో ఇది ఈరోజు మనకి కృష్ణ చైతన్య ఉద్యమాన్ని ఎందుకు మనము సాధన చేయాలి, చేస్తే మనకేంటి అనేటువంటిది చాలా వివరంగా ఎలా చేయాలి ఏంటి అనేటువంటిది నేర్చుకోవడానికి మనకి ఈ లెవెల్ 3లో ఉండేటువంటి అంశాలు చాలా చక్కగా కృష్ణ చైతన్యంలో మనం పురోభివృద్ధి చెందడానికి దోహదపడతాయి. కనుక శ్రద్ధతోనూ విశ్వాసంతోనూ వీటిని వినండి. పుస్తకాలు తీసుకొని చైతన్యం మనకి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి బుక్స్ అనేకం ఉన్నాయి. సో వాటిని తీసుకొని చదివి అవగాహన చేసుకొని ఈ కృష్ణ చైతన్య ఉద్యమంలో ముందుకు వెళ్తారని ఆశిస్తూ